সঠিকভাবে দ্বীনর রাস্তা দেখানি বড় কঠিন অই যায়। মাত বুঝা যার নি? কঠিন অই যায় গিয়া। আমার মাত আর 2 মিনিট। বাচ্চাইন্তরে সবাহি মক্তবর শিক্ষা, বচপনো সুবেহ সকালে তারারে দ্বীনি সবাহি মক্তবর শিক্ষা শিক্ষিত আমরা করতাম, ডুয়েল মাল্টিপারপাস বানাইতাম। শুধুমাত্র Johnny Johnny yes papa, eating sugar no papa, telling lies no papa, open your mouth, হা হা হা। ইটা না, হাট্টিমা টিম টিম, তারা মাঠে পাড়ে ডিম, তাদের হারা দুটো শিং, তারা মাঠে পাড়ে ডিম। ওটা আমরার পড়া যে বলছেন, ইবা শিং আছে, ইবা ডিম দিলায়, ওটা আমরার পড়া। আর ও মাই পাপ্পা, হাই, আসসালামু আলাইকুম নাই, হে কয় হাই, আসসালামু আলাইকুম নাই, কয় wow, wonderful, wow, WOW, wow কয়, মাশাআল্লাহ কয় না। ইংলিশ শিখাইন, so many kind of language-এ বাচ্চারা শিক্ষিত হয়, মগর তারে ইংলিশে তারে খায় না জানি, ওয়েস্টার্ন কালচারে খায় না জানি, আমেরিকান সিভিলাইজেশনে তারে খায় না জানি। দ্বীন ইসলামর মধ্যে ওলা বাচ্চা ইস্তেকামত করতো, স্ট্যান্ডিং পজিশন হইতো, আপনার ছেলে স্কয়ার বনতো, আলিম বনতো, হাফিজ বনতো, লগে টিচার হোক না, লগে ইঞ্জিনিয়ার হোক না, লগে অফিসার হোক না, লগে লয়ার হোক না, লগে বড় থিঙ্কার হোক না, ফিলোসফার হোক না, অ্যাস্ট্রোনমার হোক না, নিউরোলজিস্ট হোক না, হে বড় ডাক্তার হোক না, অসুবিধা নাই। আপনার ছেলে আলিম বনিয়া আমেরিকা গিয়া, লন্ডন গিয়া, ব্রিটেন গিয়া, সাউথ এশিয়ার মধ্যে গিয়া ইংলিশে কোরআন বুঝাইতে পারতো, ইনশাআল্লাহ।